오케이. 그럼 나는 작고 둥근 주머니입니다. Okay, small round bag. I am a small round bag. Okay. Blow air into me. Blow air into me. And I will become bigger. And I will become bigger. Okay, 그래서 I become round and fat. I become round and fat. Okay, 나같이 뭐라고요? Okay, 그래서 사람들은 나를 생일과 같은 특별한 행사에 데리고 가요. Okay. 맞아요. 네. 뭐라 그랬는데? Okay. Okay. 그렇게 안 했는데. 책들 꺼내시고요. People carry me to special events like birthdays. People carry me to special events like birthdays. 그래요. Okay, 여기에 보면 생일과 같은 특별한 행사에라는 말은 어떤 질문에 대한 답이죠? 이거 어떤 질문에 대한 대답이에요? What입니까? 무엇입니까 이게? 이게 무엇이란 질문에 대한 대답이에요. 사람들이 가져간다. 무엇을, 나를. 그럼 이건 어떤 질문에 대한 대답이죠? 오케이. 뭐, 나한테 묻지 말고 네가 대답을 하라니까. 맨날 나한테 물어. 어떤 질문에 대한 대답이죠? 네. 그렇다면 여기에 생일과 같은 특별한 행사에 할 때 어떻게 해야 될까요? 오케이, 다시 한 번 더 들어보세요. 그러면 오케이. People carry me to special events like birthdays. 알겠나요? 뭐라고요? Good job. 다 같이 people carry me to special events like birthdays. People carry me to special events like birthdays. Okay, 어디에라는 대답에 대한 질문에 대한 대답이니까 to 어디 어디로 학교로 나는 학교 간다 할 때 I go to Korea, I go to school. 그래서 to를 붙여야지 어디로라는 뜻이 되겠죠. Okay. 그럼 너는 나를 파티장에서 찾을 수 있어? 그렇죠. You can find me at parties. 뭐라고요? You can find me at parties. 오케이. 그래서 조심해. 내 피부 엄청 얇아. 그렇죠. 명령문이었죠. Be careful. Be careful. My skin is very thin. 뭐라고요? My skin is very thin. Be careful. My skin is very thin. Okay. 나를 날카로운 물건으로 만지지 마. 내가 무엇일까? Okay. 거기 맞았죠. 너? 다 같이 Don't touch me. Don't touch me. With sharp things. What am I? Okay, with 빼먹을 뻔했는데 잘 고쳤어요. Don't touch me with sharp things. What am I? Okay, 잘 들이켜 주었고요. 그다음에 A son and a father were eating at the. Okay, 그다음 계속해서 아버지와 아들이 식탁에서 식사 중이었습니다. Mm-hmm. 맞나요? 뭐라 그랬는데? A son and a father were eating at the table.
그렇죠. A son and a father were eating. 뭐라고요? A son and a father were eating. 어디서? At the table. A son and a father were eating at the table. A son and a father were eating at the table. 오케이. 그래서 뭐뭐 하고 있는 중이었었다. 안만 길어봤자 day니까. 오케이. 뭐랑 사용할 텐데? are랑 사용할 건데 지금 먹고 있는 중이면 are eating. 뭐, 과거에 먹고 있는 중이었으니까 were eating 한다라고 설명했었죠. A son and a father were eating at the table. 계속해서 아들이 물었습니다. 파리 먹는 게 좋아요? 오케이. 그래서 다 같이 the son asked. The son asked. Dad. Dad. Is it good? Is it good? To eat flies? To eat flies? Is it good to eat flies? Is it good to eat flies? 라고 얘기하죠. The son asked dad, is it good to eat flies? The son asked dad, is it good to eat flies? 오케이. 그래서 to eat flies의 뜻은 뭐고? 파리 먹는 것. 그래서 it은 뭐한 놈이다? 가짜 주어라 했죠. 얘가 이 자리에 원래 있어야 했습니다. Is to eat flies good? 였어요 원래. 근데 그렇게 하면 어색하니까 Is it good to eat flies? 파리 좋은가요? 라고 묻고 나서 뭐가 to eat flies 하는 것 있습니까? 명사처럼 사용된 녀석이 됐습니다. 한번 길어봤자 it, 파리 먹는 것, 다시 말해 그것, 파리 먹는 것, 다시 말해 뭐 그것이 좋은가요? 라고 묻는 문장이었죠. Is it good to eat flies? The son asked dad, is it good to eat flies? Okay, 계속해서 오케이. 자, 좀 플루언트하게 좀 가자. That's sad. That's sad. Son. Don't talk about it. Don't talk about it. 또는 뭐 don't talk about that. Don't talk about that. At the table. 맞습니까? 오케이. Son, don't talk about that at the table. 이러죠. Dad said, son, don't talk about that at the table. Dad said, son, don't talk about that at the table. Don't talk about that. Don't talk about it. 이런 식으로. 그 다음에 식사 중에 라는 표현을 어떻게 할 수 있다? 그렇죠. At the table. 있습니까? 식탁에서 뭐 하겠어요? 자겠습니까? 그렇죠. 먹겠죠. 식사 중에. Dad said, son, don't talk about that at the table. 오케이. 그래서 이 that은 뭐 대신 왔다? 파리 먹는 게 좋은지 안 좋은지라는 것에 대해서 말하지 말자. Don't talk. 명령문인데 하지 마라. 명령문이었죠. Don't talk. 말하지 마라. Don't talk. 가지 마라. Don't go. 먹지 마라. Don't eat. 그러니까 늦지 마라. Don't be late. 됐습니까? Late가 어떤 시니까 be를 넣어야 되죠. Don't be late. 늦지 마라. Dad said, son, don't talk about that at the table. 오케이. 그 다음에 계속해서 나중에 아빠가 왜 너는 그런 말 하고 싶어 했니? 라고 물어봤습니다. His 잘 모르겠습니까? 오케이. 그래서 한번 들어볼까요? Later his dad asked, why did you want to say that? Later his dad asked, why did you want to say that? 오케이. 그래서 승빈이가 이 부분에 대해서 네가 좀 얘기해줘. 일단 영어로 뭐라 그래? 너는 원했니? Why did you want to know? So why did you want? 왜 원했었냐라고 물을 때 쓰는 것은 why did you want? 조금 이 부분에 대해서 얘기 좀 더 해줘봐.
그렇죠. 그렇죠. 너는 원했었다 라는 표현부터 시작하죠. 그렇죠. 그래서 너는 원했었다가 뭐예요? You wanted. You wanted. 너는 원했었다. You wanted. 내가 필요한 건 너는 원했었다가 아니고 너는 원했었니? 라고 묻는 말이니까 하자시 속에 들어있던 걸 꺼냈어도 그렇죠. 그래서 너는 원했었니? 하고 싶습니다. Did you want? 반대는 말이죠. 오케이. 그 다음에 later his dad asked. 하면 되겠죠. 다 같이 later his dad asked. Later his dad asked. Why did you want? Why did you want to say that? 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 Later his dad asked, why did you want to say that? Later his dad asked, why did you want to say that? Okay, 나중에 later. 그의 아빠가 물어보았습니다. His dad asked, 너는 왜 원했었니? Why did you want to say that? 마찬가지, 그것에 대해서 말하다라는 얘기인데, 여기서 말하는 것을 왜 원했었니? 마치 이름씨처럼 명사처럼 어떤 것 말하는 것을 왜 원했니? 이런 표현이었고요. Later his dad asked, why did you want to say that? 오케이, 계속해서 아무것도 아니에요. 파리가 있었어요. 아빠 국에는 그러나 인제는 없어요. Oh, nothing. Oh, nothing. 어, oh, nothing. 어. 오케이, 맞아요? 오케이, 뭐라 그랬는데요? 오케이, 맞아요? 뭐라 그랬는데요? 오케이, 폰 이제 받았네요. 네. 공부 열심히 했었어야죠. 어, 왜 안 나와 소리가? Oh, nothing. There was a fly in your soup, but it's gone now. Oh, nothing. There was a fly in your soup, but it's gone now. 오케이, 그래서 지민이가 이 표현 어떻게 했는지 계세요? 이 표현 어떻게 했다? There was a fly. 파리가 있었다. There was a fly. 뭐뭐가 과거에 하나 있었으니까 뭐라 그래요? Was. 요 fly가 날다 말고 파리가 있으니까 파리가 한 마리 있었습니다. There was a fly. 맞습니까? 그 다음에 지민이가 이 부분 표현 얘기해주세요. 어떻게 하면 되겠다? But it's gone now 이러죠. 그래서 gone 했듯이 어떤 사라진, 가버린이라는 어떤 시가 앞에 is를 붙여서 무엇이 사라졌다. is는 현재형이고 was는 과거형이니까 과거에 있었는데 지금은 없다라는 표현이죠. 똑같이 on nothing. There was a fly in your soup. There was a fly in your soup. But it's gone now. But it's gone now. Oh, nothing. There was a fly in your soup, but it's gone now. Oh, nothing. There was a fly in your soup, but it's gone now. Okay, 그래서 과거에 있었다라는 표현과 현재는 사라졌다라는 표현은 어떻게 하는지 했고요. 그 다음에 잠깐만요. 이거 할 차례구나. 하기 전에 시험 쳤던 거 준비하고 이거 봤는데 이렇게 시간이 많이 걸렸어. 빨리 문제를 해줬어.
시험지가 똑같은가요? 다르게 생겼네요? 오케이, 똑같은 시험지로 하자. 전번에 해놨는 줄 알았는데? 안 해놨네. 이게 유닛2였죠? 그래서 뭐 여기는 뭐 금방 하면 되겠는데, 여러분 많이 틀렸는 것부터 먼저 하면 previous, 많이들 틀렸네요. previous의 뜻은 이전의란 뜻이죠. 어디에 나왔더라? previous가 friends brought their favorite foods like 뭐 이런 거였죠? 좋습니까? 오케이. 그래서 나의 이전 파티에서 my previous potluck party 할 때 나왔죠. 그 다음에 호스트는 초대하다, 주최하다, 주최하다, 개최하다. 그 다음 뭐 주인 노릇하다 이런 뜻도 있죠. 주인 노릇을 하다. 그 다음에 이름씨로서, 명사로서는 무슨 뜻도 있다. 주인이라는 뜻도 있고요. 손님은 뭐예요, 손님? 그치. 손님은 게스트죠. 호스트, 게스트. 서로 반대말이고요. 그 다음에 스테이트는 미국의 주죠. 우리나라의 도하고 비슷한 거고요. 경상북도하고 비슷한 뭐 오하이오 스테이트, 오하이오 주, 워싱턴 스테이트, 워싱턴 주, 뭐 하와이, 뭐 하와이도 주죠. 그 다음에 워리드는 무슨 시죠? 어떤 시죠? 어떤 걱정하는, 뭐 I am worried 하면 난 걱정한다, 뭐 Are you worried 하면 너 걱정하니 이런 뜻이겠죠. 네이버는 이웃이었고요. Each other는 서로, however는 그러나, 그런데, a lot of는 많은. 근데 a lot, 자, 영어에서는 many를 쓰는 경우하고 much를 쓰는 경우를 엄격하게 구분합니다. many를 쓸 때는 어떨 때 써요? 그렇죠. 셀 수 있는 것이 여럿 있다라는 many book이에요. many books에요. many money 이런 표현은 존재하지 않죠. money 셀 수 없기 때문에. 그 다음에 much 뒤에는 셀 수 없는 명사죠. much time, much money. 근데 a lot of는 그거 구분 없이 다 쓸 수 있다 이겁니다. a lot of는 many의 뜻이 셀 때도 있고, much, 그러니까 우리말로는 many도 많은이란 뜻이고 much도 많은이란 뜻이야. 그리고 영어에서는 many를 쓰는 경우와 much를 쓰는 경우가 엄격하게 구분되어 있습니다. 그렇습니까? many 뒤에 꼭 셀 수 있는 게 복수 형태로 와야 돼요. 하지만 반대로 much는 셀 수 없는 것의 양이 많다는 뜻이야. 그런데 a lot of를 쓰면 그런 거 신경 쓸 필요가 없다 이겁니다. a lot of 복수도 되고 a lot of money도 다 표현이 가능하단 말이에요. 그렇습니까? 그 다음에 weather는 날씨고요. moment는 순간 이런 뜻이었고요. 그 다음에 이제 영어로 쓰기 뭐뭐 덕분에, 그렇죠, thanks to 였죠. thanks to. 그 다음에 문제점. 아, 예. 아, 예. 아, 괜찮습니다. 네. 괜찮습니다. 프라블럼스 스펠링이 조금 까다로운데요. 연습 좀 하면 쉽게 할 수 있을 거고요. 그 다음에 흥분된, 그렇죠, excited 라 했습니다.
exciting 하고 비교하면요, exciting은 흥분시키는, 신나는 이런 뜻이에요. ing형은 어떤 감정이 들도록 만드는 거고요. exciting 뭘 보고? 무비를 보고 나는 어떤 상태가 될수 있어? I am excited. ED형은 어떤 감정을 느끼는 이란. 자, 무슨 설명하는 거냐? excited도 어떤 시고, exciting도 어떤 시야? 됐습니까? 근데 exciting은 어떤 감정이 들도록 하는 이란 뜻이고요. 그 다음에 excited, ED형이라는데요. 얘들은 어떤 감정 상태가 되어진 이란 뜻으로, 얘는 주로 사람이랑 같이 쓰이겠죠. 반면에 exciting은 어떤 사물, 영화, 뭐, 놀이기구, 이런 거, exciting roller coaster, 이런 식으로 쓰이겠죠. 됐습니까? 오케이, 그 다음에 그리워하다, miss, 사진 찍다. 오케이, 여기서 많이도 틀렸는데요. take a photo 하든지, take a photo 하든지, 또는 take photos 하든지. 됐습니까? 사진 한 장을 찍으면 take a photo, 여러 장을 찍으면 take photos. 그 다음에 갑자기, suddenly. 그 다음에 돈 벌다, make money. 많은 돈 벌다라는 표현이 본문에 나오죠. 많은 돈 벌다, make a lot of money. 그 다음에 시골, countryside. 스펠링 대충 쓰고 아시죠? 그 다음에 숲은, forest. 뭐 woods라는 표현도 있죠. woods. 그 다음 물다, bite. 그 다음에 이제 A는 수거 및 이런 걸 보고 수거 확인, 수거를 암기했는지 보고, 등장하다, come along, 이게 along. alone은 무슨 뜻이에요? alone은 혼자서 외로운 이런 뜻이죠. 혼자서 너무 외로운. 그니까 그 다음에 뭐뭐 덕분에, thanks to you 하면 니 덕택에 라는 뜻이겠죠. 그 다음에 뭔가 나쁜 일, something bad. 이거는 뭐라고 설명했냐? something 같은 애들은 뒤에서 또 꾸며줘야 된다. 그렇습니까? 나쁜 thing 이렇게 되는데, 우리말에서는 앞에서 뒤로 꾸미죠. 하지만 영어에서는 뒤에서 앞으로 꾸며야 되는 경우가 있다. 오케이. 그 다음에 심하게 다치다는 get badly hurt. hurt의 3단 변신. 그렇죠. 이런 형태 쓰지 않죠. 오케이. 그 다음에, 자, 여기에 이걸 여러분 한글을 덜 뗐나 봐요. 그렇죠. 공통이란 말이 뭔지 압니까? 네? 공통이란 말이 무슨 뜻인지 알죠? 오케이. 그러면 the fox is going to take the rabbit. 그래서 뭐할 여우가 토끼를 뭐할 계획이다. 데리고 갈, 가져갈 계획이다, 예정이다고요. 그다음에 Dexter decide to take photos with them. 그들과 함께. 자, decide 뭐 하다 했어요? 결정하다. 그니까, 그래서 사진 찍는 것이죠. 그들과 함께 사진 찍는 것을, 사진 찍기로 결정한다. 무엇을 결정하니? 이란 질문에 대한 답이죠. 그 다음에 the thief picks up the bag and walks off. thief가 뭐예요? thief. 도둑이죠, 도둑. 그 도둑이 그 가방을 집어들고는, 그리고 뭐 해버린다? 가버린다, 사라져버린다, 이 말이죠. 먹서, 가버린, 걸어서 가버린다. 네, 그러니까 가방을 훔쳐갔단 얘기죠, 트리프가. When she's running이 뭔 뜻이에요? 여기에서 when의 뜻은 when 뒤에 묻는 문장이 아니고 평범한 문장이니까 when의 뜻은 뭐뭐 할 때죠, 뭐뭐 할 때. When she's running, 그러면 그녀가 달리고 있는 중일 때, 그녀가 달리고 있는 중일 때, a black cat suddenly shows. 그래서 뭐? 검은 고양이가 갑작스럽게 뭐 한다? 나타난다. shows up. 어디에서? in front of her. 그녀 앞에 갑작스럽게 나타난다. 오케이. 그 다음에, 오케이. 그래서 토끼 데려가다, take the rabbit. 그들과 사진 찍다, photos with them. 집어들다, pick up. 그 다음에 나타나다, show up. 이런 것들 알고 있냐? 자, 그 다음에 이번엔 영영 뜻풀이에 해당되는 단어를 보기에서 골랐어라 했어요. 그러면 he lives. 그가 뭐 한대요? 산대죠. 어디에 산댑니까? 네 근처에. 그는 네 근처에 살면 그는 누구예요? 그렇죠. 이웃이죠. 네이버죠. 그 다음에 feel sad. 뭐 한대요?
그렇죠. 슬픈 감정을 느끼면 슬퍼 안 되죠. Because someone is not with you. 누군가가 너와 함께 있지 않아서, 누군가가 너와 함께 있지 않아서 슬프면, 그러면 그 사람을 누가 뭐 하는 거예요? 그리워하는 거죠. 맞습니까? 오케이. 그래서 슬퍼하다, feel sad. 슬퍼하다, feel sad. 누군가가 너와 함께 있지 않아서, because someone is not with you. 맞습니까? 그 다음에 it shows. 그것이 뭐 해준대요? 그렇죠. 나타내준대죠. 보여준대죠. show. 보여준대죠. That something will happen soon. 무엇, 이거 겁 만드는 데시죠, 겁 만드는 데. 그러니까, something will happen soon. happen, 뭐 하다? 발생하다. 그럼 뭐, 어떤 일이 발생할 것이다. 언제? 곧. 어떤 일이 곧 발생할 것이라는 것을 보여주면, 그걸 보고는 뭐라 그래요? 그렇죠. 징조라 그러죠, 징조. 어떤 일이 곧 발생할 것이라 보이는 건 sign, 징조죠. 그래서 그것은 보여줍니다. It shows. 뭔가가 곧 발생할 것이라는 것을. That something will happen soon. 그다음에 invite. 뭐 한대요? 그렇죠. 초대 한대죠. guest. 누구를? 손님들을. and give food. 그리고 음식을 준대죠. 누구에게? 그들의 손님들에게 음식을 준대요. 그럼 얘는 뭐 하는 거예요? 그렇죠. 이게 바로 호스트 하는 행동이죠. 그러니까 오케이. 그 다음에 자, 이게 무슨 얘기를 하고 싶은 것 같아요? 그들이 뭐할 것이다? 가지고 올 것이다. 무엇을? 그들 자신의 컴퓨터를. 원이 아니죠. 원이 아니고요. 자신의, 자신의. 그들 자신의 컴퓨터를 가지고 올 것이다. 이런 얘기를 만들래죠. 그럼 답은 뭐겠어요? 그래서 they will bring이죠. They are going을 쓰고 싶어도 되죠. 근데 어떻게 해야 돼요? 그래서 to가 있어야 되죠. They are going to bring. They will bring. 가지고 올 것이다. 그들 자신의 컴퓨터를. 그렇습니까? 그래서 그들은 그들 자신의 컴퓨터를 가지고 올 것입니다. They will bring their own computers. 그 다음에 sun and I. 안만 길어봤자. 아, 시안이군요. sun and I. 안만 길어봤자. we죠, we. 그렇죠. 시험과 나니까 우리죠. 그럼 we am이야, we are야. We are going to host. 그래서 시험과 나가 뭐할 예정이다? 호스트 할 예정이다. 무엇을? 행사를. 누구를 위한? 우리들의 부모님들을 위한. parents. 됐습니다. 시험과 내가 부모님을 위한 행사를 개최할 계획입니다. Sean and I are going to host an event for parents. 됐습니까? 둘이 형제 관계거나, 또는 뭐 자매 관계거나 이런 거 보겠죠. 됐습니까? 오케이. 그 다음에, what, 뭐예요? Are you going to do tomorrow? 는 같은 표현, 뭐 같은 표현이다? What will you do tomorrow? 과거 같은 표현이죠. will하고 뭐하고 같다 했어요. will하고 be going to하고 같다 했으니까 will이 들어가면 be going to가 빠져야죠. 그렇습니까? 그래서 내일 뭐할 거냐라고 묻는 거죠. 그래서 be going to로 너는 내일 무엇을 할 계획이니? going to do tomorrow. do의 뜻은 하다라는 뜻이죠. 무엇을 할 계획이니? 그러면 I will miss you의 뜻은 나는 너를 그리워할 것이다죠. 그러면 여기에 I am 있으니까 뭐예요? I am, 그렇죠. going to miss you. 난 너를 그리워하게 될 거야. I'm going to miss you. I will miss you. 그래서 이 문제는 will하고 뭐하고 하고 같이 언제를 얘기하는 표현이다. 미래를 표현할 때 쓰는 거다. I will miss you. I'm going to miss you. 그리워할 것이다. 그 다음에 여기 보니까 한 칸이지 이거. 그렇죠? 그러면 여기에 will not을 줄여서 한 단어로 쓰다내기다. 그렇죠? 그럼 지금 will not을 줄이면 뭐가 돼요? 그렇죠? want가 되죠. want. 그렇습니까? The same thing won't happen again. The same thing won't happen again. 그렇죠? 같은 일이 다시 발생하지 않을 것이라는 얘기죠. The same thing won't happen again. 그렇습니까? 같은 일이 다시 발생하지는 않을 겁니다.
same thing won't happen again. 오케이, 그 다음에 계속해서 칼질하기네, 칼질. 이런 문제를 뭐 칼질하기라고 하는데요. 누가? 나는 언제? 그렇죠, 내년 이맘때 어디에? 캐나다에 뭐 할 것이다? 있을 것이다. 됐습니까? 내가 지금 있으면 뭐라 그래요? I am. 그렇죠, 내가 과거에 있었으면 뭐라 그래요? I was. 그럼 내가 미래에 있을 거면 뭐라고 하면 될까요? 오케이, 비동사를 넣어야 될 거야. I will is. 그렇죠, I will be죠. I will be. I will be 어디에? In Canada. 언제? This time next year. 됐습니까? I'll be in Canada this time next year. 됐습니까? 그래서 나는 캐나다에 있을 겁니다. I'll be in Canada. 언제? This time next year. I'll be in Canada this time next year. 내년 이맘때? Next year. This time next year. 그다음 누가? 뭐할 누구를? 너를. 뭐 하기 위하여? 방문하기 위하여. 뭐 할 것이다? 올 것이다. 그렇습니까? 얘는 너를, 누구를? 이란 질문에 대한 대답이고, 이거는 왜? 라는 질문에 대한 대답이고, 왜 올 거다? 왜? 방문하기 위하여. 그렇습니까? 그러면 삼촌이 올 거다. 이렇게 한번 시작하죠? 삼촌이 올 겁니다. Will come. 그렇죠? 왜? To visit 누구를? You. You are also welcome to visit you. 됐습니까? 그래서 삼촌이 올 겁니다. Your uncle will come. Where? To visit you. 너를 방문하기 위하여. 그 다음, 누구는? 너는 무엇을? 많은 돈을 뭐 하게 될 것이다? 벌게 될 것이다. 너는 뭐 할 것이다. 뭐. 돈 벌다가 뭐야? 돈 벌다. 많은 돈 벌다. 그렇죠. Make a lot of money. 그럼 너는 많은 돈을 벌게 될 거다. You are a lot of money. 되겠죠. You are going to make a lot of money. 됐습니까? 그 다음 누구는 언제 무엇을 뭐 하지 않을 거다. 보지 않을 것이다. 그럼 난 안 볼 거예요. TV를 오늘 밤에 있는 거겠죠. 난 안 볼 거예요. Going to watch. 난 안 볼 거예요. I'm not going to watch. Not going to watch. 무엇을? TV? 언제? Tonight. I'm not going to watch TV tonight. 됐습니까? 그 다음에 해석을 써라. 언제? 내일. I'm going to host. 나는 뭐 할 계획이다? 개최할 계획이다. 무엇을? Potluck party를. My friends will bring. 내 친구들이 가져올 것이다. 무엇을 제외하는 음식들을. 그래서 the memories will stay. 기억들이 뭐 할 것이다? 머무를 것이다. 어디에? 마음속에. 뭐 덕분에? 너 자신들 덕분에. 어디에서? 오케이. 누가 뭐 한다? 의미한다. 무엇을 의미한다? 것이라는 것을. 겉 만드는 대신으로. 그 다음에 어디에서는 누가 뭐한다? 의미한다. 무엇을? 좋은 친구 또는 가족이 올 것이다. 방문하기 위하여 올 것이다. 여기에 겉 만드는 대신에 되고요. 그 다음에 고마워 얘들아. 나는 데리고 갈 것이다. 그 사슴을 이라고 용과 말한다. 라는 문장이었고요. 오케이. 여기까지. 네? 뭐 주고 가요? 아니, 여러분들 가져가면 됩니다. 수고하셨습니다. 안녕히 들어가세요.